నేడు పుట్టినరోజు, పెళ్లిరోజు మరియు ఇతర వేడుకలు జరుపుకుంటున్న భక్తుల గోత్రనామాలతో స్వర్ణగిరి శ్రీ వెంకటేశ్వర స్వామివారి సహస్రనామార్చన జరిపించిన ఆలయ అర్చక స్వాములు. సాంబశివరా సూర్యవాణీనామత్యాः కాశ్యపగోత్రోద్భవస్య సునీత్ సురభీ కాజోలుకున్నామధేయస్య పమిడిపాలగోత్రోద్భవస్య రాజేశ్వరరామనామధేయస్య గుడాలగోత్రోద్భవస్య రాఘవచంద్రనామధేయస్య పమిడిపాలగోత్రోద్భవస్య నరేష్నామధేయస్య ధనభూజగోత్రోద్భవస్య గోపీనాథనామధేయస్య కుంగులగోత్రోద్భవస్య రాజేంద్రరెడ్డినామధేయస్య రుంధతీనామధేయస్య సుదరథగోత్రోద్భవస్య కళ్యాణీనామత్యాः సరసాలగోత్రోద్భవస్య రామకృష్ణాకమలేశ్వరీనామధేయస్య నాబిళ్ళగోత్రోద్భవస్య సుబ్రహ్మణ్యనామధేయస్య శరివిత్తిగోత్రోద్భవస్య పాండురంగానామధేయస్య గర్గోత్రోద్భవస్య. ఓం వెంకటేశాయ నమః, ఓం విరూపాక్షాయ నమః, ఓం శ్వేశాయ నమః, ఓం విశ్వభావనాయ నమః, ఓం స్వసృజే నమః, ఓం విశ్వసంహర్త్రే నమః, ఓం విశ్వప్రాణాయ నమః, ఓం విరాట్ పపుషే నమః, ఓం శేషాత్మలయాయ నమః, ఓం శేషదుఃఖప్రణాశాయ నమః, ఓం శేషశుత్యాయ నమః, ఓం శేషజాయనే నమః, ఓం శేషజ్ఞాయ నమః, ఓం విభవే నమః, ఓం స్వయంభవే నమః, కాళకాళేశ్వరాయ నమః, ఓం స్వయంభవే నమః, ఓం అంబోధినాభాజనయే నమః, ఓం శోణాంబుజప్రదాయ నమః, ఓం కంబుగ్రీవాయ నమః, ఓం కుంభరేక్షజాయ నమః, ఓం బింబ ధరాయ నమః, ఓం బింబరూపిణే నమః, ప్రతిబింబక్రియాగతయే నమః, ఓం గుణావతే నమః, ఓం గుణాగమ్యాయ నమః, ఓం గుణాతీతాయ నమః, గుణప్రియాయ నమః, ఓం